హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎంఈఎల్ అప్డేట్స్. ఈ వీడియోలో ఇప్పుడే మరొక ఇంపార్టెంట్ అప్డేట్తో మేము ముందుకు వచ్చాను. సో దానికి సంబంధించిన పూర్తి వివరాలు కూడా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఇక టాపిక్లోకి వెళ్ళిపోదాం మనం. మరో 2 రోజులు వర్షాలు, గణేష్ నిమజ్జనాల దృష్ట్యా అధికారులు అప్రమత్తం. పశ్చిమ మధ్య మరియు అనుకుని ఉన్న అదేవిధంగా తూర్పు మధ్య బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం రానున్న 48 గంటల్లో పశ్చిమ మధ్య మరియు ఆనుకొని ఉన్న వాయువ్య బంగాళాఖాతం ఉత్తరాంధ్ర దక్షిణ ఒడిశా తీరాల వెంబడైతే వెళ్తూ ఉందన్నమాట. రాష్ట్ర విపత్తు నిర్వహణ సంస్థ హెచ్చరికలు అయితే జారీ చేసింది. అయితే ముఖ్యంగా మీరు చూసుకోవచ్చు, దక్షిణ కోస్తా, ఉత్తర కోస్తా, రాయలసీమలో చాలా చోట్ల తేలికపాటి నుంచి భారీ అతి భారీ వర్షాలు అయితే కురుస్తాయని, కొన్ని చోట్ల పిడుగులతో కూడిన వర్షాలు పడే అవకాశం ఉందని విపత్తు నిర్వహణ సంస్థ అధికారులు చెప్పారు. గురువారం కృష్ణా, గుంటూరు, ప్రకాశం, ఈస్ట్ వెస్ట్ గోదావరి, అనంతపురం, కడప జిల్లాల్లో జోరుగా వర్షాలు కురిశాయి. శనివారం వరకు రాష్ట్రంలో పలు జిల్లాల్లో ఇక్కడ విస్తారంగా వర్షాలు కురిసే అవకాశం ఉందని చెప్తున్నారన్నమాట. తీరం వెంబడి గంటకు 40 నుంచి 50 కిలోమీటర్లు ఈదురుగాలు కూడా వేస్తాయన్నారు. సో అందువల్ల ఎవరిని కూడా వేటకైతే వెళ్ళొద్దని చెప్పారన్నమాట. సో మొత్తం మీద చూసుకుంటే ఈ విధంగా 48 గంటల పాటు హై అలర్ట్ అయితే ప్రకటించడం జరిగింది. సో ఇది ఫ్రెండ్స్ ఈ వీడియో. నేను అసలు లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.